స్క్రీన్ కనిపిస్తుందా అందరికి? కనిపిస్తుందా? ఓకే. సో ఇప్పుడు మనం యూనిట్ 4 ప్లాంట్ ఫిజియాలజీ. ఈ యూనిట్ 4 లో సో ఫార్ మనకి 5 చాప్టర్స్ ఉన్నాయి. ఫస్ట్ వచ్చి ట్రాన్స్పోర్ట్ ఇన్ ప్లాంట్స్. సో ప్లాంట్స్ లో వాటర్ గానీ ఫుడ్ గానీ ఎలా ట్రాన్స్పోర్ట్ అవుద్ది అని చెప్పి మనకి బేసిక్ ఎలిమెంట్స్ ఉంటాయి దీంట్లో. ఆస్మోసిస్, డిఫ్యూజన్, ఇవంటే ఏంటి, వాటి మీనింగ్ ఏంటి, ఆ బేసిస్ బేసిక్ థింగ్స్ తెలుసుకున్న తర్వాతే ట్రాన్స్పోర్ట్ అర్థం అవుతుంది యాక్చువల్గా. అంటే ట్రాన్స్పిరేషన్, తర్వాత గట్టేషన్, ఇలాంటి టర్మ్స్ అన్ని ఈ చాప్టర్లోనే వస్తాయి. సో ఇది కొంచెం డ్రైగా ఉంటుంది కానీ అర్థం చేసుకుంటే చాలా ఈజీ ఇది. సో ద డిస్క్రిప్షన్ ఆఫ్ స్ట్రక్చర్ అండ్ వేరియేషన్ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్ ఓవర్ ఏ పీరియడ్ ఆఫ్ టైమ్ ఎండ్ అప్ అస్ టు apparently incomplicable perspectives on biology. Two perspectives are essential, rested on two levels of organization of life forms. Ante maamulaga denaina sare manam indulo kuda transport form ni okati liquid form lo transport chestudi, inkokati solid form lo transport chestudi. Liquid form lo transport ayyadappudu water, minerals itlanti vanni prati part of the plant ki reach avutadi. అలా కాకుండా సాలిడ్ ఫామ్ లో ట్రాన్స్పోర్ట్ అయినప్పుడు ఎక్కడైతే ఎనర్జీ కావాలో అక్కడంతా ఇస్తుంది, ప్లస్ ఫైనల్ గా వచ్చి ఒక దగ్గర స్టోర్ అయిపోతుంది. వన్ డిస్క్రైబ్డ్ ఇట్ ఆర్గానిజమిక్ ఆర్ అబౌవ్ ద లెవెల్ ఆఫ్ ఆర్గనైజేషన్. సో ఇప్పుడు మనం మాట్లాడేది హయ్యర్ లెవెల్లో. వెల్ ద సెకండ్ డిస్క్రైబ్డ్ ఇట్ సెల్యులర్ లెవెల్, మాలిక్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. ద ఫస్ట్ రిజల్టెడ్ ఇన్ ఈకాలజీ అండ్ ద రిలేటెడ్ డిసిప్లిన్స్. The second resulted in physiology and biochemistry. So, ipu transport idantha kuda physiology biochemistry kindake vastadi. So, description of physiological process. Ante transport anedi it's a type of functioning kada. So, physiology ante study of functioning. So, that's why it comes under the physiological process. In flowering plants as an example. So, what is given in the chapters in this unit? Ee chapters mottamlo manam teeskunna examples entante flowering plants gurinchi. So the process of mineral nutrition of plants, photosynthesis, transport, respiration, ivanni kuda manaki physiology of plants kindake vastundi endukante ivanni functioning kavatti. So ultimately plant growth and development final ga ivanni jaragadam valla manaki em final output vastadi ante plant growth and development are described in molecular terms. Plant growth ni development ni molecular level lo cheppagaligam, but in the context of the cellular activities, and cellular activities ante respiration, photosynthesis, so intercellular transportation ivanni kuda cellular activities kindaku vastadi. At even organism level lo kuda ivanni cheppagaligam. So whatever appropriate, the relation of physiological process to the environment is also discussed. Ante environment ni batti mana physiology maarthu untundi. For example, maname teeskunte mana environment hot ga unte mana body physiology okala untundi, functioning okala untadi. Byte environment anta challaga unte mana physiology okala untundi. So environment ki ee body yokka physiology, plant body yokka physiology kuda explain chesaru. So coming to the very first thing, so transport in plants. So have you ever wondered how water reaches to top of the tall trees? Asan manam chettuki roots lo water posthe pai daaka ela reach avuddi ani manaki eppudaina wonder ga undinda? For that matter, how and why substances move from one cell to other cell? Asal enduku ala substances move avutayi oka cell nunchi inkoka cell ki? So enduku move avutayi ante prati okka cell ki water anedi chaala essential. మన బాడీ కూడా అరౌండ్ 75% వాటరే ఉంటుంది. ఈవెన్ ప్లాంట్ బాడీ కూడా అరౌండ్ 70% ఆఫ్ ద ప్లాంట్ బాడీ వాటరే ఉంటుంది. సో ఈ వాటర్ కావాలి. అలాగే ఎందుకంటే వాటర్ అనేది బేసిక్ సాల్వెంట్. వాటర్లో ఏదైనా కరగలదు, మోస్ట్ ఆఫ్ ద థింగ్స్ వాటర్లో కరగలదు, కాబట్టి ఇట్ వాజ్ అన్ యూనివర్సల్ సాల్వెంట్. ఇంకొకటి ఏంటంటే వాటర్ ద్వారా ఈజీగా మినరల్స్, సాల్ట్స్ ఏవైతే ప్లాంట్ గ్రోత్ కి డెవలప్మెంట్ కి యూజ్ అవుతాయో అది ప్రతి పార్ట్ కి వెళ్తుంది విత్ ద హెల్ప్ ఆఫ్ వాటర్. సో వెదర్ ఆల్ సబ్స్టెన్సెస్ మూవ్ ఇన్ ఎ సిమిలర్ వే ఇన్ ద సేమ్ డైరెక్షన్, వెదర్ అన్ని అలా ఒకే డైరెక్షన్ లో వెళ్తాయా లేదా డిఫరెంట్ డైరెక్షన్స్ లో వెళ్తాయా, వెదర్ మెటబాలిక్ ఎనర్జీ ఇస్ రిక్వైర్డ్ ఫర్ మూవింగ్ సబ్స్టెన్సెస్,
దానికి కూడా మెటబాలిజం అంటే ఆల్ ద కెమికల్ ప్రాసెస్ హ్యాపెనింగ్ ఇన్ ద ప్లాంట్ బాడీ వి కాల్ ఇట్ అస్ మెటబాలిజం. అంటే ఇక్కడ మనం ప్లాంట్ పర్స్పెక్టివ్లో మాట్లాడుతున్నాం కాబట్టి మనం అలానే చెప్పాలి. అంటే మెటబాలిక్ ఎనర్జీ అంటే ఇండైరెక్ట్గా ఏటీపీ అడినోసిన్ ట్రైఫాస్ఫేట్ కావాలా సబ్స్టెన్స్ని మూవ్ చేయడానికి అని, అన్నిటికీ అవసరం లేదు. ఫర్ ఎగ్జాంపుల్ డిఫ్యూజన్కి అయితే ఏటీపీ అవసరం లేదు, కానీ యాక్టివ్ ట్రాన్స్పోర్ట్కి ఏటీపీ కావాలి. ప్యాసివ్ ట్రాన్స్పోర్ట్కి అయితే ఏటీపీ అవసరం లేదు, యాక్టివ్ ట్రాన్స్పోర్ట్కి అయితే కావాలి. అది ఇంకా డీటెయిల్డ్గా దీంట్లో అర్థమవుతుంది. ప్లాంట్స్ నీడ్ టు మూవ్ ద మాలిక్యూల్స్ ఓవర్ లాంగర్ డిస్టెన్స్, చాలా దూరం తీసుకెళ్ళాలి, మచ్ మోర్ దాన్ యానిమల్స్, యానిమల్స్ కంటే కూడా. ఎందుకు అంటే యానిమల్స్ కంటే కూడా ప్లాంట్స్ చాలా పొడుగ్గా ఉంటాయి కాబట్టి. దే ఆల్సో డు నాట్ హ్యావ్ ఎ సర్క్యులేటరీ సిస్టమ్ ఇన్ ప్లేస్. సో వాటర్ టేకప్ బై ద రూట్స్ అండ్ హ్యాస్ రీచెస్ టు ఆల్ ద పార్ట్స్ ఆఫ్ ద ప్లాంట్. వాటర్ మాత్రం రూట్స్ నుంచే తీసుకొని ప్రతి ఒక్క ప్లాంట్స్కి వెళ్తుంది అండ్ టు ద వెరీ టిప్ ఆఫ్ ద గ్రోయింగ్ స్టెమ్. పెరిగే స్టెమ్ దగ్గర నుంచి ఖచ్చితంగా అక్కడ వాటర్ కావాలి కాబట్టి. సో ద ఫోటోసింథసిస్ అండ్ ఫుడ్ సింథసైజ్డ్ బై ద లీవ్స్, ఎందుకంటే గ్రీన్ కలర్ పార్ట్స్లోనే సింథసిస్ అవుతుంది కాబట్టి ఫుడ్ అక్కడే మనకి ఫోటోసింథసిస్ జరుగుతుంది కాబట్టి అక్కడ ప్రిపేర్ అయిన ఫుడ్ కూడా ప్రతి ఒక్క ప్లాంట్ పార్ట్స్కి వెళ్ళాలి, ఇంక్లూడింగ్ రూట్ టిప్స్తో సహా, సాయిల్లో ఉండే రూట్ టిప్స్తో సహా. ఎందుకంటే ఫోటోసింథసిస్ చేయలేవు కానీ వాటికి ఎనర్జీ కావాలి, న్యూట్రిషన్ కావాలి కాబట్టి ఈవెన్ వాటికి కూడా వెళ్ళాలి. సో మూమెంట్ అక్రాస్ ద షార్ట్ డిస్టెన్సెస్, వెరీ అంటే చిన్న చిన్న డిస్టెన్సెస్లో మూమెంట్ అంటే ఎగ్జాంపుల్ ఏంటంటే సెల్ నుంచి సెల్కి లేదా అక్రాస్ ద మెంబ్రెయిన్ ఫ్రమ్ సెల్ టు సెల్ విత్ ఇన్ ద టిష్యూ ఆల్సో హ్యాస్ టేక్స్ ప్లేస్. అంటే ప్రతి ఒక్క సెల్కి సెల్కి మధ్య ట్రాన్స్పోర్టేషన్ కూడా అది షార్టర్ ట్రాన్స్పోర్టేషన్ అనమాట. వెరీ లాంగర్ ట్రాన్స్పోర్టేషన్ అంటే రూట్ నుంచి టిప్ దాకా వెళ్ళడం, షూట్ టిప్ దాకా వెళ్ళడం. సో టు అండర్స్టాండ్ సమ్ ఆఫ్ ద ట్రాన్స్పోర్ట్ ప్రాసెసెస్ దట్ టేక్స్ ప్లేస్ ఇన్ ప్లాంట్స్, వన్ వుడ్ హ్యావ్ టు రీకలెక్ట్ వన్ బేసిక్ నాలెడ్జ్ ఆన్ స్ట్రక్చర్ ఆఫ్ సెల్. సో దీనికి ఇది అర్థం కావాలంటే స్ట్రక్చర్ ఆఫ్ సెల్ చాలా ఇంపార్టెంట్. మనకు ఆల్రెడీ తెలుసు సెల్లో ప్లాంట్స్ అంటే ఖచ్చితంగా సెల్ వాల్ ఉంటుంది. సో సెల్ వాల్ విచ్ ఈస్ మెయిన్లీ మేడప్ ఆఫ్ సెల్యులోస్ కాబట్టి అది హార్డ్గా ఉంటుంది. సో సెల్ వాల్ తీసేస్తే ఇప్పుడు ప్లాంట్ సెల్ వితౌట్ సెల్ వాల్ వీ కాల్ ఇట్ అస్ ప్రోటోప్లాస్ట్. ఈ ప్రోటోప్లాస్ట్లో ఏముంటాయంటే సెల్ మెంబ్రెయిన్ ఉంటుంది, తర్వాత సెల్ మెంబ్రెయిన్ తర్వాత మనకి ఎండో మెంబ్రెయిన్ సిస్టమ్ ఉంటుంది. ఎండో మెంబ్రెయిన్ సిస్టమ్ అంటే 3-4 పార్ట్స్. సో మీరులో ఎవరైనా చెప్పగలరా ఎండో మెంబ్రెయిన్ సిస్టమ్ అంటే ఆ వచ్చే 4 కంటెంట్స్ ఏంటో? హలో, హలో జ్యోతి, ఎండో మెంబ్రేన్ సిస్టమ్ అంటే ఏంటి? ఎండో మెంబ్రేన్ సిస్టమ్, ఎండోప్లాస్మిక్ రెటికులం, గోల్గి అపరేటస్, లైసోజోమ్స్, వాక్యూల్స్, ఇవన్నీ ఎండో మెంబ్రేన్ సిస్టమ్ కిందకే వస్తాయి. సో వీటి ద్వారా ఏంటంటే సెల్లో ఏ కంటెంట్ వచ్చినా కానీ ట్రాన్స్పోర్టేషన్స్, మామూలుగా మనం ఎండోప్లాస్మిక్ రెటికులంని హైవే ఆఫ్ ద సెల్ అంటాం, దాని లోపల ట్రాన్స్పోర్టేషన్ ఈజీగా అయిపోతుంది. కొన్ని ఎండో మెంబ్రెయిన్ సిస్టమ్ అయితే న్యూక్లియర్ మెంబ్రెయిన్ దగ్గర నుంచి, సారీ, సెల్ మెంబ్రెయిన్ దగ్గర నుంచి న్యూక్లియర్ మెంబ్రెయిన్ దాకా ఎక్స్టెండ్ అవుతుంది. మళ్ళీ గోల్గి ఆపరేటర్స్ ఇవన్నీ ఏదైనా ప్యాకింగ్ చేసి తీసుకెళ్తాయి. సో లోపల తీసుకుంటే సైటోప్లాజం ఉంటుంది, సైటోప్లాజంలో చాలా కంటెంట్స్ ఉంటాయి మనకి, రైబోసోమ్స్, పెరాక్సిజోమ్స్, గ్లయాక్సిజోమ్స్ ఇలాగా. తర్వాత సెంటర్లో న్యూక్లియస్ ఉంటుంది, న్యూక్లియస్ లోపల మనకి క్రోమాటిన్ మెటీరియల్ ఉంటుంది. క్రోమాటిన్ మెటీరియల్ అంటే నథింగ్ బట్ హిస్టోన్ ప్రోటీన్స్, డిఎన్ఏ, ఆర్ఎన్ఏ ఇవన్నీ ఉంటాయి. సో ఇది బేసిక్ సెల్ స్ట్రక్చర్. అండ్ అనాటమీ ఆఫ్ ద ప్లాంట్ బాడీ అంటే మనం ఆల్రెడీ చూసాం అనాటమీ ఆఫ్ ద ప్లాంట్ బాడీలో రూట్, స్టెమ్, లీఫ్, సో మెయిన్ పార్ట్స్ ఇవి. సో రూట్ని మనం క్రాస్ సెక్షన్ చేస్తే ఎపిడర్మిస్, తర్వాత ఎండోడర్మిస్, పెరిసైకిల్, జైలం, ఫ్లోయం, సో వీటి యొక్క అరేంజ్మెంట్, సెంటర్లో ఉండే పిత్, ఇవన్నీ అనాటమీ ఆఫ్ ద ఫ్లవరింగ్ ప్లాంట్ బాడీ. వి ఆల్సో నీడ్ టు రీవిజిటెడ్ అవర్ అండర్స్టాండింగ్ ఆఫ్ డిఫ్యూజన్. డిఫ్యూజన్ అంటే అర్థం హయ్యర్ కాన్సన్ట్రేషన్ టు లోవర్ కాన్సన్ట్రేషన్. సో ఏదైనా సరే, ఇప్పుడు మనం ఒక రూమ్లో ఏదన్నా స్ప్రే బాటిల్ ఓపెన్ చేసాం, పర్ఫ్యూమ్ బాటిల్ ఓపెన్ చేస్తే
అది మనం రూమ్ కి అటు చివరగా నిలబడుకున్నా మనకి పర్ఫ్యూమ్ తెలిసిపోతుంది. ఎందుకంటే ఆ పర్ఫ్యూమ్ లో ఉండే మాలిక్యూల్స్ హయ్యర్ కాన్సన్ట్రేషన్ నుంచి లోవర్ కాన్సన్ట్రేషన్ వైపుగా వెళ్తుంది కాబట్టి దీనికి ఎటువంటి ఎనర్జీ అవసరం లేదు. సో ప్లస్ ఇదేంటంటే ప్యాసివ్ ట్రాన్స్పోర్ట్, వన్ ఆఫ్ ద టైప్ ఆఫ్ ప్యాసివ్ ట్రాన్స్పోర్ట్ ఇది. సో దీనివల్ల చాలా ట్రాన్స్పోర్ట్ ఈజీగా జరిగిపోతుంది. ఈ డిఫ్యూజన్ ని డౌన్ హిల్ ట్రాన్స్పోర్ట్ అని కూడా అంటారు. ఇప్పుడు మనం ఏదన్నా కొండ మీద నుంచి ఒక బాల్ ఏదన్నా వదిలితే అది అలా ఫ్రీగా వెళ్ళిపోతుంది, దానికి అంతే, దానికి ఎనర్జీ ఏమి అవసరం లేదు. సో కాబట్టి డిఫ్యూజన్ ఆర్ డౌన్ హిల్ ట్రాన్స్పోర్ట్. బిసైడ్ గెయినింగ్ సమ్ నాలెడ్జ్ అబౌట్ ద కెమికల్ పొటెన్షియల్ అండ్ అయాన్స్ గురించి మనం తెలుసుకోవాలి అంటే డిఫ్యూజన్ అనేది చాలా చాలా ఇంపార్టెంట్. డిఫ్యూజన్ ద్వారానే చాలా ఎలిమెంట్స్ వెళ్ళిపోగలవు ఈజీగా. సో వెన్ వీ టాక్ వాట్ ద మూమెంట్ ఆఫ్ ద సబ్స్టెన్సెస్ అండ్ వీ టాక్ ఆఫ్ ద మూమెంట్ ఆఫ్ ద సబ్స్టెన్సెస్ we need first to define what kind of moment we are talking about, manam elanti moment gurinchi maatladutunnam, and also okay what moment we are talking about and also what substance we are looking at. So ante manam etuvanti substance transportation gurinchi maatladutunnamu andulo elanti moment jarugutundi anedi kuda manam gurtu pettukovali. In the flowering plants, the substance that would need to be transported are, manaki ee substances transport avvali ante water, inka mineral nutrients, tarvata organic ante carbohydrates, proteins, fats, ivanni organic nutrients, and plant growth regulators. Plant growth regulators ante hormones anamata, plant yokka hormones. So manaki telisindhe అబ్సిసిక్ యాసిడ్, ఇవన్నీ కూడా సైటోకైనిన్స్, ఇవన్నీ ప్లాంట్ గ్రోత్ రెగ్యులేటర్స్. ఇవన్నీ కూడా త్రూ ట్రాన్స్పోర్ట్ సిస్టమ్ ద్వారా ప్రతి ఒక్క ప్లాంట్ బాడీకి రీచ్ అవుతుంది. ఓవర్ స్మాల్ డిస్టెన్సెస్ సబ్స్టెన్స్ మూవ్ బై డిఫ్యూజన్. చిన్న చిన్న డిస్టెన్స్ ట్రావెల్ చేయాలంటే ఈజీగా బై డిఫ్యూజన్. ఆల్వేస్ డిఫ్యూజన్ అనగానే మనం గుర్తుపెట్టేసుకోవాలి ఆబ్వియస్లీ హయ్యర్ కాన్సన్ట్రేషన్ టు లోవర్ కాన్సన్ట్రేషన్. సో బై సైటోప్లాస్మిక్ స్ట్రీమింగ్ సప్లిమెంటెడ్ బై యాక్టివ్ ట్రాన్స్పోర్ట్. యాక్టివ్ ట్రాన్స్పోర్ట్ అంటే ఏంటంటే దీనికి ఎనర్జీ కావాలి. ఏదైనా సబ్స్టెన్స్ లోవర్ కాన్సన్ట్రేషన్ నుంచి హయ్యర్ కాన్సన్ట్రేషన్ వైపుగా వెళ్ళాలంటే దానికి కావాల్సింది ఎనర్జీ. దాన్ని అప్హిల్ ట్రాన్స్పోర్ట్ అంటారు. ఇప్పుడు ఏదైనా సరే మనం కొండ మీదకి కింద నుంచి కొండ కింద నుంచి పైకి విసరాలంటే మనకి చాలా ఎనర్జీ కావాలి, అంటే ఏటీపీ కావాలి. సో దానికి అందుకే దాన్ని యాక్టివ్ ట్రాన్స్పోర్ట్ని అప్హిల్ ట్రాన్స్పోర్ట్ అని కూడా అన్నారు. So transport over long distances proceeds through the vascular system. So chaala distances travel cheyal kabatti plants kani separate vascular system undi, ade xylem inka phloem. Ila okka area nunchi inkoka area teeskelthadi kabatti, ante vaati locations maarustundi kabatti xylem and phloem. Ee process ni manam translocation antam, ante it's a type of transportation ane artham. కాకపోతే లొకేషన్ మారుతుంది కాబట్టి ట్రాన్స్లొకేషన్. అండ్ ఇంపార్టెంట్ ఆస్పెక్ట్ దట్ నీడ్స్ టు బి కన్సిడర్డ్ ఈస్ ద డైరెక్షన్ ఆఫ్ ట్రాన్స్పోర్ట్. సో ఎలా ట్రాన్స్పోర్ట్ అవుతుంది, వెరీ సింపుల్. ఇప్పుడు వాటర్ అయితే రూట్స్ నుంచి మనకి స్టెమ్ వైపుగా వెళ్తుంది, అదే ఫుడ్ అయితే లీఫ్ నుంచి ప్రతి పార్ట్స్కి వెళ్ళాలి. సో ఇన్ రూటెడ్ ప్లాంట్స్ ట్రాన్స్పోర్ట్ ఇన్ జైలమ్, సో త్రూ జైలమ్ అంటే వాటర్ అండ్ మినరల్స్, ఈజ్ ఎసెన్షియల్. విచ్ ఈస్ యూని డైరెక్షనల్, ఎప్పుడు ఒక త్రూ ఒకే డైరెక్షన్ మీదగా వెళ్తుంది, రూట్స్ నుంచి స్టెమ్స్కి వెళ్తుంది. సో దీని ద్వారా ఏంటి, ఆర్గానిక్ ఇంకా మినరల్ న్యూట్రియంట్స్ ఇలా అన్ని ట్రావెల్ అవుతాయి అన్నమాట. హవెవర్ మల్టీ డైరెక్షనల్ ట్రాన్స్పోర్ట్ దేనికి అంటే ఫ్లోయం ద్వారా. సో ఆర్గానిక్ కాంపౌండ్స్ సింథసైజ్డ్ ఇన్ ఫోటో సింథటిక్ లీవ్స్. ఆర్గానిక్ కాంపౌండ్స్ అంటే మనకి కార్బోహైడ్రేట్స్, ఫ్యాట్స్, ప్రోటీన్స్ are exported to all the other plants of the plant body. Idu vachi multi directional anamata, endukante prati daniki food kavali kabatti. So including the storage areas tho paatu konni plants lo konni parts matram storage kindaki help avutayi kabatti including dani varaku velledaku kuda xylem is unidirectional, phloem is multi directional, ela padte ela velthundi from the storage organs and they are re exported. Konni sal akkadi nunchi kuda re export avutayi. The mineral nutrients take up by the roots are transported upwards into the stem, leaf and growing regions. When any plant parts undergo senescence, senescence ante old age anartham, ante vayasaipoyinappudu nutrients dantlo vayasaipoyi aakulu age ayipoyi raalipoyinappudu
దాంట్లో ఉండే న్యూట్రియంట్స్ అన్ని వెనక్కి తీసేసుకుంటుంది అన్నమాట ప్లాంట్. సో సచ్ రీజన్స్ విత్డ్రాన్ ఫ్రమ్ సచ్ రీజన్స్ అండ్ మూవ్ టు ద గ్రోయింగ్ పార్ట్స్. సో ఇవి ఎలాగూ ఆకులు పడిపోతాయి కాబట్టి ఇంకా వాటిని నిలపలేం కాబట్టి దాంట్లో అవసరమైన కంటెంట్స్ అన్ని ప్లాంట్స్ తీసుకొని గ్రోయింగ్ పార్ట్స్కి ఇస్తుంది. ఇంకా హార్మోన్స్ ఆర్ ప్లాంట్ గ్రోత్ రెగ్యులేటర్స్, అంటే ప్లాంట్ గ్రోత్ని ప్రమోట్ చేసే హార్మోన్స్ కానీ అండ్ ఇంకా కొన్ని అదర్ కెమికల్ సిగ్నల్స్ ఆర్ ఆల్సో ట్రాన్స్పోర్టెడ్. ఈ వీటితో పాటు అవి కూడా ట్రాన్స్పోర్ట్ అవుతాయి. సో యూనిడైరెక్షనల్ మ్యానర్, సమ్టైమ్స్ ఇట్ ఈస్ స్ట్రిక్ట్లీ పోలరైజ్డ్ ఆర్ యూనిడైరెక్షనల్ మ్యానర్ ఫ్రమ్ వేర్ దే ఆర్ సింథసైజ్ టు అదర్ పార్ట్స్. కొన్నిసార్లు చాలా స్ట్రిక్ట్గా ఒకే డైరెక్షన్లో వెళ్తాయి, ఇక్కడ నుంచి అక్కడదాకే వెళ్ళాలంతే. హెన్స్ ఇన్ ద ఫ్లవరింగ్ ప్లాంట్స్ దర్ ఈస్ అ కాంప్లెక్స్ ట్రాఫిక్. దీన్ని బట్టి మనకు అర్థమైంది ఏంటంటే ఫ్లవరింగ్ ప్లాంట్స్లో చాలా కాంప్లెక్స్ ట్రాఫిక్ సిస్టమ్ ఉంటుంది, అంటే జైలమ్ యూరి డైరెక్షనల్, మళ్ళీ ఫ్లోయమ్ మల్టీ డైరెక్షనల్, ఎలా పడితే అలా వెళ్ళిపోతూ ఉంటుంది. సో బట్ ఇట్ ఈస్ ప్రాబబ్లీ వెరీ ఆర్డర్లీ, కానీ మనం ఇప్పుడు ఒక పాయింట్ టు పాయింట్ పాయింట్ టు పాయింట్ చదివితే మనకి ఈజీగా అయిపోతుంది. మూవింగ్ ఇన్ డిఫరెంట్ డైరెక్షన్స్ అండ్ ఈచ్ ఆర్గాన్ రిసీవింగ్, ప్రతి ఆర్గాన్కి వాటర్ రావాలి, ఏ డైరెక్షన్లో వెళ్ళినా కానీ వాటర్ రావాలి, మినరల్స్ రావాలి, హార్మోన్స్ రావాలి, అలానే ఆర్గానిక్ న్యూట్రియంట్స్ రావాలి, ఇలా అన్నీ రావాలన్నమాట. సో ఫస్ట్ మీన్స్ ఆఫ్ ట్రాన్స్పోర్ట్, అంటే అసలు ఎలా ట్రాన్స్పోర్టేషన్ జరగద్ది, అంటే బేసిక్ థింగ్స్ ఇక్కడ చెప్పారు. వెరీ ఫస్ట్ వన్ డిఫ్యూషన్. సో మూమెంట్ ఆఫ్ డిఫ్యూషన్ ఈస్ ప్యాసివ్. ప్యాసివ్ అంటే దీనికి ఎటువంటి ఎనర్జీ అవసరం లేదు, ఎనీ ఎక్స్ట్రా ఎఫర్ట్ కూడా అవసరం లేదు దీనికి. అండ్ మేబీ ఫ్రమ్ వన్ పార్ట్ ఆఫ్ ద సెల్ టు అదర్ పార్ట్ ఆఫ్ ద సెల్. ఒక సెల్లులో ఒక కార్నర్ నుంచి ఇంకో కార్నర్కి వెళ్ళాలంటే డిఫ్యూజన్ హెల్ప్ చేస్తుంది. అలా కాకుండా ఒక సెల్ నుంచి ఇంకొక సెల్కి వెళ్ళాలన్నా కానీ డిఫ్యూజన్ హెల్ప్ చేస్తుంది. లేదా షార్ట్ డిస్టెన్సెస్కి ఎక్కడికన్నా వెళ్ళాలన్నా డిఫ్యూజన్ చాలా ఈజీగా హెల్ప్ చేస్తుంది. సే ఫ్రమ్ ద ఇంటర్ సెల్యులర్ స్పేసెస్ ఆఫ్ ద లీఫ్ టు అవుట్ సైడ్. సో సెల్కి సెల్కి మధ్య ఉండే స్పేస్ దగ్గర నుంచి బయటికి వెళ్ళాలంటే డిఫ్యూజనే. ఇలా చిన్న చిన్న డిస్టెన్స్లో ట్రాన్స్పోర్టేషన్ మనకి ఈజీగా జరగాలంటే ట్రాన్స్పోర్టేషన్ ఇస్ ద కీ థింగ్. సో వీటికి ఏంటంటే నో ఎనర్జీ ఎక్స్పెండిచర్ విల్ టేక్స్ ప్లేస్, ఎటువంటి ఎనర్జీ అవసరం లేదు ఇన్ డిఫ్యూజన్. మాలిక్యూల్స్ మూవ్స్ ఇన్ ఏ ర్యాండమ్ ఫ్యాషన్, దాంట్లో ఉండే మాలిక్యూల్స్ ఇలా అలా అంటే ఎట్లా బట్టలు అట్లా వెళ్తూ ఉంటాయి, ఒక ప్రాపర్ వేలో వెళ్ళవన్నమాట. కానీ వాటికి ఉన్న మెయిన్ ఏంటంటే కాన్సన్ట్రేషన్ గ్రేడియంట్ అనే ఫోర్స్ కావాలి. ఈ కాన్సన్ట్రేషన్ గ్రేడియంట్ అనే ఫోర్సే వాటిని తీసుకెళ్ళగలదు. గ్రేడియంట్ అంటే ఏం లేదు, చేంజ్ అని అర్థం. ఈ కాన్సన్ట్రేషన్ చేంజ్ ఉంటే ఈ డిఫ్యూజన్ని డ్రైవ్ చేయగలదు. సో నెట్ రిజల్టెంట్ ఏంటంటే సబ్స్టెన్స్ మూవింగ్ ఫ్రమ్ ద రీజన్స్ ఆఫ్ హయ్యర్ కాన్సన్ట్రేషన్ టు ద రీజన్స్ ఆఫ్ లోవర్ కాన్సన్ట్రేషన్. సో యాక్చువల్గా డిఫ్యూజన్ అనేది చాలా స్లో ప్రాసెస్ అండ్ ఇట్ ఈస్ నాట్ డిపెండెంట్ ఆన్ ద లివింగ్ సిస్టమ్. లివింగ్ సిస్టమ్ మీద అయితే బేస్ అయి ఉండదు, లివింగ్ సిస్టమ్లో మాత్రమే జరగదుది. యూజువల్గా నార్మల్గా కూడా డిఫ్యూజన్ జరుగుతూ ఉంటుంది. సో డిఫ్యూజన్ ఈజ్ ఆబ్వియస్లీ సీన్ ఇన్ గ్యాసెస్లో జరగద్ది, ఇంకా లిక్విడ్స్లో జరగద్ది. ఇప్పుడు మనకి వాటర్ వేపర్ ఉంది, వాటర్ వేపర్ ఎలాగా అలా డిఫ్యూజ్ అయిపోతుంది రూమ్ అంతా, అంటే హయ్యర్ కాన్సన్ట్రేషన్ నుంచి లోవర్ కాన్సన్ట్రేషన్కి వెళ్తుందనే కదా. ఏదన్నా గ్యాస్ మనం ఓపెన్ చేసాము, ఆ గ్యాస్ మనకి హయ్యర్ కాన్సన్ట్రేషన్ నుంచి లోవర్ కాన్సన్ట్రేషన్ ఏరియాస్కి అంతా డిస్ట్రిబ్యూట్ అయిపోతుంది. బట్ డిఫ్యూజన్ ఇన్ సాలిడ్స్ ఈజ్ మోర్ లైక్లీ రేదర్ దాన్ సాలిడ్స్. అసలు సాలిడ్స్లో డిఫ్యూజన్ అంటే చాలా చాలా రేర్ అన్నమాట, అసలు జరగదు. డిఫ్యూజన్ ఈజ్ వెరీ ఇంపార్టెంట్ టు ప్లాంట్స్ సిన్స్ ఇట్ ఈస్ ద ఓన్లీ మీన్స్ ఫర్ గ్యాషియస్ మూమెంట్ విత్ ఇన్ ద ప్లాంట్స్ బాడీ. త్రూ డిఫ్యూజన్ ద్వారానే గ్యాషెస్ ప్లాంట్ బాడీలో ట్రాన్స్పోర్ట్ అవుతాయి. ప్లాంట్ బాడీలోనే కాదు, మనలో కూడా ఆక్సిజన్ కార్బన్ డైఆక్సైడ్ ట్రాన్స్పోర్ట్ అవ్వాలి అంటే డిఫ్యూజన్ ద్వారానే ట్రాన్స్పోర్ట్ అవ్వాలి, నార్మల్గా ట్రాన్స్పోర్ట్ అవ్వదు మన బాడీలో. సో డిఫ్యూజన్ రేట్స్ ఆర్ ఎఫెక్టెడ్ బై గ్రేడియంట్ ఆఫ్ కాన్సన్ట్రేషన్. డిఫ్యూజన్ ఫాస్ట్గా జరగాలి అంటే కాన్సన్ట్రేషన్ చేంజ్ అనేది ఎక్కువ ఉంటే ఫాస్ట్గా జరగద్ది, కాన్సన్ట్రేషన్ చేంజ్ అనేది తక్కువగా ఉంటే డిఫ్యూజన్ కూడా తగ్గిపోతుంది అన్నమాట. డిఫ్యూజన్ రేట్స్ ఆర్ డైరెక్ట్లీ ప్రపోర్షనల్ టు గ్రేడియంట్ ఆఫ్ కాన్సన్ట్రేషన్. అది పెరిగితే ఇది పెరుగుతుంది, అది తగ్గితే ఇది తగ్గుద్ది. ద పర్మియబిలిటీ ఆఫ్ ద మెంబ్రెయిన్ సెపరేటింగ్ దమ్, అంటే ఇప్పుడు మెంబ్రెయిన్ పర్మియబిలిటీ అంటే ఈ మెంబ్రెయిన్ అలో చేస్తే డిఫ్యూజన్ అనేది ఫాస్ట్గా జరగద్ది, మెంబ్రెయిన్ కానీ సరిగ్గా అలో చేయకపోతే డిఫ్యూజన్ తగ్గిపోతుంది. అండ్ టెంపరేచర్, టెంపరేచర్ ఎక్కువ ఉంటే డిఫ్యూజన్ పెరగద్ది, టెంపరేచర్ తగ్గితే డిఫ్యూజన్ తగ్గిపోతుంది. ఏదైనా సరే సబ్స్టెన్స్ కానీ బాగా హీట్ చేస్తున్నామంటే డిఫ్యూజన్ చాలా ఫాస్ట్గా జరగద్ది. ఇప్పుడు మనం
వంటగదిలో ఏదన్నా హీట్ చేస్తూ ఉంటే మన వరకు స్మెల్ వస్తుంది. అండ్ అప్పుడు ఏంటి అంటే హీటింగ్ చేస్తే డిఫ్యూజన్ ఫాస్ట్గా జరుగుతుంది అని దాని అర్థం. ఇంకా ప్రెషర్ వల్ల కూడా, ప్రెషర్ ఎక్కువ అప్లై చేస్తే ఎక్కువ డిఫ్యూజన్ జరుగుతుంది. ఇప్పుడు చెప్పిన ఫ్యాక్టర్స్ అన్నీ కూడా డైరెక్ట్లీ ప్రపోర్షనల్, పెరిగితే పెరుగుతాయి తగ్గితే తగ్గుతుంది. అర్థమవుతుందా ఇక్కడ దాకా? హలో కార్తిక్, నీకు ఇది యాక్చువల్లీ టాపిక్ చాలా డ్రై టాపిక్ అనమాట. మళ్ళీ మళ్ళీ చెప్తున్నాను, మీరు ఏ పాయింట్ దగ్గర అక్కడే అర్థం చేసేసుకోండి. మీకు ఆ పాయింట్ అర్థం కాకపోతే కన్ఫ్యూజ్ అయిపోతుంది. నెక్స్ట్ రక్షిత, మీకు హలో హలో ఐ హోప్ ఓకే. ఫెసిలిటేటెడ్ డిఫ్యూజన్. ఫెసిలిటేటెడ్ డిఫ్యూజన్ అంటే ఏంటంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక గేట్ ఉంది, ఆ గేట్ ద్వారా ఎవరైనా వెళ్ళిపోగలరు లోపలికి, అది నార్మల్ డిఫ్యూజన్. సో ఒక గేట్ ఉంది, అక్కడ కొంచెం రిస్ట్రిక్షన్స్ ఉన్నాయి, ఎవరు పడితే వాళ్ళు వెళ్ళలేరు, కొంతమందికి అలో ఉంటుంది. సో అప్పుడు ఏంటంటే కొంచెం పర్మిషన్స్ కొంచెం అలో చేస్తే ఇంకొంతమంది వెళ్ళగలరు. అంటే మనం ఇక్కడ డిఫ్యూజన్ ఏంటి, ఫెసిలిటేట్ చేస్తున్నాం, అంటే వాటికి పర్మిషన్స్ ఇచ్చి అలో చేస్తున్నాం. అట్లాంటి డిఫ్యూజన్ని ఫెసిలిటేటెడ్ డిఫ్యూజన్ అంటున్నాం. సో అదేంటో చూద్దాం. ఎట్ పాయింటెడ్ యాజ్ పాయింటెడ్ అవుట్ ఎర్లియర్, ద గ్రేడియంట్ మస్ట్ ఆల్రెడీ ప్రెజెంట్ ఫర్ డిఫ్యూజన్. ఆ చేంజ్ ఉంటే కానీ డిఫ్యూజన్ ఎప్పుడు జరగదు. డిఫ్యూజన్ జరగాలి అంటే అక్కడ ఏదో చేంజ్ ఉండాలి, కాన్సన్ట్రేషన్ చేంజ్ అన్నా ఉండాలి, ప్రెషర్ చేంజ్ అన్నా ఉండాలి. అంటే ఒక దగ్గర ఎక్కువ ఉండాలి, ఒక దగ్గర తక్కువ ఉండాలి. అలా ఉన్నప్పుడే మనకి మాలిక్యూల్స్ అనేవి కదులుతాయి, లేకపోతే కదలవు. సో ద డిఫ్యూజన్ రేట్స్ డిపెండ్ ఆన్ సైజ్ ఆఫ్ ద సబ్స్టెన్స్. సో సైజ్ ఆఫ్, ఆబ్వియస్లీ స్మాలర్ సబ్స్టెన్సెస్ డిఫ్యూజెస్ ఫాస్టర్, తక్కువ సబ్స్టెన్సెస్ చాలా ఫాస్ట్గా వెళ్ళిపోతాయి. సబ్స్టెన్స్ ఎక్కువ ఉంటే చాలా టైం పట్టదు డిఫ్యూజ్ అవడానికి కూడా, ఎందుకంటే ఆల్రెడీ మనం చూసాం డిఫ్యూజన్ అనేది చాలా స్లో ప్రాసెస్. సో ద డిఫ్యూజన్ ఆఫ్ ఎనీ సబ్స్టెన్స్ అక్రాస్ ద మెంబ్రెయిన్ ఆల్సో డిపెండ్ ఆన్ దేర్ సాల్యుబిలిటీ ఆఫ్ లిపిడ్స్. ఇది ఎందుకు చెప్తున్నాను అంటే, ఆల్ బయోలాజికల్ మెంబ్రెయిన్స్ ఆర్ మోస్ట్లీ మేడప్ ఆఫ్ ఫాస్ఫోలిపిడ్స్. ఫాస్ఫోలిపిడ్స్ ద్వారా తయారై ఉంటుంది. ఇప్పుడు అది లిపిడ్స్లో కానీ సాల్యుబుల్ అయితే ఆ సబ్స్టెన్స్ లోపలికి త్రూ మెంబ్రెయిన్ ఫాస్ట్గా వెళ్ళిపోతుంది. లిపిడ్స్లో కానీ సాల్యుబిలిటీ తగ్గితే త్రూ మెంబ్రెయిన్ వెళ్ళడం కొంచెం కష్టం. సో ద మేజర్ కాన్స్టిట్యూయెంట్ ఆఫ్ ద మెంబ్రెయిన్ లిపిడ్స్లో కానీ సాల్యుబుల్ అయితే ఫాస్ట్గా వెళ్ళిపోతుంది. ఇప్పుడు మనకి మామూలుగా లిపిడ్ మోడల్ని ఫ్లూయిడ్ మొజాయిక్ మోడల్ అంటారు, మనం ఆల్రెడీ చూసాం. బయట ఏమో హెడ్స్ ఉంటాయి, మధ్యలో టెయిల్స్ ఉంటాయి. అంటే ఇది ఫాస్ఫోలిపిడ్ స్ట్రక్చర్ కానీ గుర్తుంటే మీకు ఇది అర్థమైపోద్ది. ఏదైనా సరే వాటర్ బేస్డ్ సబ్స్టెన్స్ లేదా ప్రోటీన్ సబ్స్టెన్సెస్ అయితే అవి ఓన్లీ పై వరకే అటాచ్ అయిపోతాయి అన్నమాట, బయట మెంబ్రెయిన్కి అటాచ్ అయిపోతుంది, అవి ఈజీగా లోపలికి వెళ్ళలేవు. అదే కనుక ఏదైనా సరే స్టిరాయిడ్స్, ఫ్యాట్స్, ట్రైగ్లిసరైడ్స్ అయితే ఈజీగా మెంబ్రెయిన్ లోపలికి వెళ్ళిపోతాయి, ఎందుకంటే మెంబ్రెయిన్ మధ్య భాగంలో ఉండేది లిపిడ్స్ సాల్యుబుల్ అనమాట. అంటే హైడ్రోఫోబిక్ అని అర్థం, వాటర్కి అట్రాక్ట్ అవ్వనిది. సో అది మెంబ్రెయిన్ లోపలికి ఈజీగా చొచ్చుకుపోగలవు. అందుకే మనం ఎప్పుడైనా సరే నార్మల్ మెడిసిన్స్ కంటే కూడా స్టిరాయిడ్స్ చాలా హార్మ్ఫుల్, ఎందుకంటే స్టిరాయిడ్స్ అంటే విచ్ ఈస్ మేడప్ ఆఫ్ ఫ్యాట్, అవి లోపలికి వెళ్ళిపోగలవు సెల్ లోపలికి ఈజీగా. సెల్ లోపలికి వెళ్ళిపోయి ఈజీగా మన ప్రోటీన్ నేచర్ని కూడా మార్చేయగలదు. కాబట్టి లిపిడ్స్ అనేవి కొంచెం చూసుకొని తీసుకోవాలి. సో ద మేజర్ కాన్స్టిట్యూయెంట్ ఆఫ్ ద మెంబ్రెయిన్ వచ్చి లిపిడ్స్. సబ్స్టెన్స్ సాల్యుబుల్ ఇన్ లిపిడ్స్ డిఫ్యూజెస్ త్రూ ద మెంబ్రెయిన్ ఫాస్టర్. సబ్స్టెన్సెస్ దట్ హ్యావ్ హైడ్రోఫిలిక్ మాయిటీ అంటే వాటర్లో కరిగే నేచర్ ఉంటే ఇట్ ఈస్ డిఫికల్ట్ టు పాస్ త్రూ ద మెంబ్రెయిన్. సో అలాంటి వాటికి మనం కొంచెం ఫెసిలిటేట్ చేయాలన్నమాట. దేర్ మూమెంట్ హ్యాస్ టు బి ఫెసిలిటేటెడ్. ఏవైతే లోపలికి ఈజీగా వెళ్ళలేవో వాటిని అలాంటివి లోపలికి తీసుకెళ్ళడానికి మనం కొంచెం కొన్ని వేస్ కనిపెట్టాలి. సో అది ఫెసిలిటేషన్ అంటారు. మెంబ్రెయిన్ ప్రోటీన్స్ దానికి ఫెసిలిటేట్ చేయడానికే మనకి మెంబ్రెయిన్ మీద మెంబ్రెయిన్ ప్రోటీన్స్ ఉంటాయి. సో మెంబ్రెయిన్ ప్రోటీన్స్ ప్రొవైడెడ్స్ ద సైట్ ఫర్ సచ్ మాలిక్యూల్స్ అక్రాస్ ద మెంబ్రెయిన్. సో అలాంటి మాలిక్యూల్స్ క్రాస్ అవ్వడానికే మనకి మెంబ్రెయిన్ ప్రోటీన్స్ అనేవి ఉండేవి. సో దే డు నాట్ సెట్అప్ ద కాన్సన్ట్రేషన్ గ్రేడియంట్.
సో వీటి కాన్సన్ట్రేషన్ గ్రేడియంట్ అలాంటివి ఏం సెట్ చేయవీ. A concentration gradient must be present for molecules to diffuse even if the facilitated by the proteins. So ila evaithe lopalki vellalevo vaati kosam membrane meeda special protein channels untai. Aa channels dwara ee water soluble molecules anevi lopalki vellagalavu. So manam facilitate chesam vaatni. So kabatte ee type of diffusion ni facilitated diffusion annam. Diffusion edaina sare కంటెంట్స్ మాత్రం హైయర్ కాన్సన్ట్రేషన్ నుంచి లోవర్ కాన్సన్ట్రేషన్ కి వెళ్తాయి అంతే. సో ఇన్ ఫెసిలిటేటెడ్ డిఫ్యూజన్ స్పెషల్ ప్రోటీన్స్ హెల్ప్స్ టు మూవ్ ద సబ్స్టెన్సెస్ అక్రాస్ ద మెంబ్రేన్ వితౌట్ ఎక్స్పెండిచర్ ఆఫ్ ఏటీపీ. ఈ డిఫ్యూజన్ లో ఈవెన్ ఫెసిలిటేటెడ్ డిఫ్యూజన్ అయినా కానీ మనకి ఎనర్జీ అవసరం లేదు. ఫెసిలిటేటెడ్ డిఫ్యూజన్ కెన్ నాట్ కాజ్ నెట్ ట్రాన్స్పోర్ట్ ఆఫ్ మాలిక్యూల్స్ ఫ్రమ్ లోవర్ కాన్సన్ట్రేషన్ టు హైయర్ కాన్సన్ట్రేషన్. మనకి ఎప్పుడైనా సరే లోవర్ తక్కువ కాన్సన్ట్రేషన్ నుంచి ఎక్కువ కాన్సన్ట్రేషన్ కి వెళ్ళాలంటే ఖచ్చితంగా ఎనర్జీ కావాలి. అప్హిల్ ట్రాన్స్పోర్ట్ అని కూడా అంటారు దాన్ని. దానికి ఖచ్చితంగా ఎనర్జీ కావాలి. లోవర్ హయ్యర్ కాన్సన్ట్రేషన్ నుంచి లోవర్ కాన్సన్ట్రేషన్ కి అసలు ఏటీపీ అవసరమే లేదు. సో దిస్ వుడ్ రిక్వైర్ ఇన్పుట్ ఆఫ్ ఎనర్జీ. అదే లోవర్ కాన్సన్ట్రేషన్ నుంచి హయ్యర్ కాన్సన్ట్రేషన్ కి రావాలంటే ఎనర్జీ కావాలి. ఇది డిఫ్యూజన్ కాబట్టి దీనికి ఎనర్జీ అవసరం లేదు. సో ట్రాన్స్పోర్ట్ రేట్ రీచెస్ ఎ మ్యాక్సిమమ్ వెన్ ట్రాన్స్పోర్ట్ అనేది ఎప్పుడు ఫాస్ట్ గా జరగద్ది అంటే ఎప్పుడైతే అన్ని ప్రోటీన్ ట్రాన్స్పోర్టర్స్ యూజ్ చేసుకోగలిగితే మన మెంబ్రేన్ మీద ఉన్న అన్ని ప్రోటీన్ ట్రాన్స్పోర్టేషన్స్ అప్పుడు మనకి సారీ ట్రాన్స్పోర్టేషన్ అనేది చాలా ఈజీగా జరుగుతుంది. సో ఇక్కడ సో ఫెసిలిటేటెడ్ డిఫ్యూజన్ అంటే ఏంటంటే ఫర్ ఎగ్జాంపుల్ ఇది అవుట్ సైడ్ ద సెల్, ఇది ఇన్సైడ్ ద సెల్. ఓకే సో ఇక్కడ ఏంటంటే ఈ మాలిక్యూల్స్ ఉన్నాయి. సో ఇది వచ్చి హైడ్రోఫిల్లిక్ అన్నమాట. ఇది యూజువల్గా హైడ్రోఫిల్లిక్ హెడ్. ఈ టెయిల్ భాగం ఉంది కదా, ఇవన్నీ హైడ్రోఫోబిక్ అంటే ఇవి వాటర్ని అట్రాక్ట్ చెయ్యవు. ఇప్పుడు ప్రోటీన్స్ కూడా వాటర్ సాల్యుబుల్ కాబట్టి ఏదన్నా ప్రోటీన్స్ తోటి వాటర్లో కరిగే ఉంటే ఇవి లోపలికి పోనీవు. ఇక్కడ వచ్చి వాటర్లో కరిగే ఉంటే ఇవి అటాచ్ చేసేస్తాయి, ఎందుకంటే వీటితో అట్రాక్ట్ అవుతాయి. వీటితో అట్రాక్ట్ అయితే సరిపోదు కదా, మనకి లోపల చొచ్చుకొని వెళ్ళాలి. సో ప్రాబ్లం అంతా ఈ మధ్యలోనే ఉంటుంది. కాబట్టి ఏం చేశారంటే ఇక్కడ మధ్యలో ఒక ఫెసిలిటేట్ చేయడానికి ఒక స్పెషల్గా ఒక ప్రోటీన్ పెట్టారు. సో దీన్ని ప్రోటీన్ ఛానల్స్ అంటారు. సో ఏదైతే ఇలా లోపలికి వెళ్ళలేదో అలాంటి మాలిక్యూల్స్ అన్నీ కూడా ఇలా త్రూ ఈ ప్రోటీన్ ఛానల్స్ ద్వారా ఇలా లోపలికి వెళ్తాయి. సో అవుట్ సైడ్ ద సెల్ నుంచి త్రూ ట్రాన్స్పోర్ట్ ప్రోటీన్ ద్వారా ఈ మాలిక్యూల్స్ ని ట్రాన్స్పోర్ట్ చేశారు. సో ఇక్కడ కాన్సన్ట్రేషన్ ఎక్కువగా ఉంది, ఇక్కడ కాన్సన్ట్రేషన్ తక్కువగా ఉంది. సో ఇప్పుడు వచ్చి ఇలా లోపలికి వెళ్ళిపోయాయి. సో మనం ఇలా స్పెషల్ ప్రోటీన్స్ పెట్టి ఫెసిలిటేట్ చేశాం కాబట్టి దాన్ని ఫెసిలిటేటెడ్ ట్రాన్స్పోర్ట్ అని చెప్పారు. అండ్ ద డిఫ్యూజన్ ఈస్ వెరీ వెరీ స్పెసిఫిక్. ఇట్ అలోస్ ద సెల్ టు సెలెక్ట్ ద సబ్స్టెన్సెస్ ఫర్ అప్టేక్. సో ఫెసిలిటేటెడ్ డిఫ్యూజన్ లో ఏంటంటే ఏ సబ్స్టెన్స్ పడితే ఆ సబ్స్టెన్స్ లోపలికి వెళ్ళలేదు. ఆ ప్రోటీన్ ఛానల్స్ లో ఏదైతే సెట్ అవుతుందో అదే లోపలికి వెళ్ళగలదు. సో ఇట్ ఈస్ సెన్సిటివ్ టు ఇన్హిబిటర్స్. సో కొన్నిసార్లు ఈ ఫెసిలిటేటెడ్ ప్రోటీన్స్ వచ్చి లోపలికి ఈ సబ్స్టెన్స్ వెళ్ళనీయకుండా కొన్ని ఇన్హిబిటర్స్ ఆపేయగలవు. ఇక్కడ ఏదైనా ఇన్హిబిటర్ అటాచ్ అయితే ఇది అలో చేయలేదు. సో it is sensitive to inhibitors which react with the protein side chains. So the proteins from the channels in the membrane for molecules to pass through. Some channels are always open, konni channels eppudu open ga ne untundi, konni channels matram controlled ga untayi, ante adi vachinappudu open avutadi, vaatiki sambandhinchina substance raakapothe close ayipothadi. Konni peddaga untayi, some are large, will allow the variety of molecules to cross. Konni peddaga untayi, konni chinnaga untayi, ante sizes kuda. పోరిన్స్ అంటే పోరిన్స్ అనేవి ఇట్స్ ఎ టైప్ ఆఫ్ ప్రోటీన్ ఛానల్స్ దట్ ఫార్మ్ ఎ లార్జ్ పోర్స్ ఫ్రమ్ ఔటర్ మెంబ్రెయిన్ ఆఫ్ ద ప్లాస్టిడ్స్. ప్లాస్టిడ్స్ కి కానీ అంటే క్లోరోప్లాస్ట్, క్రోమోప్లాస్ట్, ల్యూకోప్లాస్ట్ వీటిల్లో కానీ, మైటోకాండ్రియాలో కానీ, ఇంకా కొన్ని బ్యాక్టీరియాస్లో కానీ. సో వీటిల్లో ఏంటంటే అప్ టు సైజ్ ఆఫ్ స్మాల్ ప్రోటీన్స్ కెన్ పాస్, చిన్న ప్రోటీన్స్ పాస్ అయ్యే అంత పోర్స్ ఉంటాయి అన్నమాట. యూజువల్గా అవి చాలా పెద్దవిగానే ఉంటాయి. సో వాటిని పోరిన్స్ అని పిలుస్తారు. So we'll show an extra molecular bound to the transport protein
So the transport protein then rotates and release the molecule into the cell. For example, water channels, which is made up of 8 different types of aquaporins. So water gani aa porins kunda water maatrame allow chesthe dani aquaporins antaru. So ikkada manam chusindi aquaporins anamata. So idi ila pattukoni ee ఈ పిక్చర్ యాక్చువల్ గా ఆక్వాపోరిన్స్ గురించి ఇలా పట్టుకొని ఇలా లోపలికి తీసుకెళ్తుంది. ఇంకొకటి ఫెసిలిటేటెడ్ డిఫ్యూజన్ లోనే ఒక 3 టైప్స్ ఉన్నాయి. ఇప్పుడు ఈ ఛానల్స్ గుండా ఓన్లీ ఒకే మాలిక్యూల్ ఒకే టైప్ ఆఫ్ మాలిక్యూల్ గాని లోపలికి వెళ్తే దాన్ని యూనిపోర్ట్ అని పిలుస్తారు. అలా కాకుండా ఇలా ఎక్స్చేంజ్ అయితే అంటే ఒకటి లోపలికి వెళ్ళి ఇంకోటి బయటికి వస్తే దాన్ని యాంటీపోర్ట్ అంటారు. అలా కాకుండా ఏదన్నా ఒక 2 మాలిక్యూల్స్ కలిసి వెళ్తే దాన్ని సింపోర్ట్ అంటారు. సో పాసివ్ సింపోర్ట్స్ అండ్ యాంటీపోర్ట్స్. సో సమ్ క్యారియర్ ఆర్ ద ట్రాన్స్పోర్ట్ ప్రోటీన్స్ అలౌ ద డిఫ్యూజన్ ఆఫ్ 2 టైప్స్ ఆఫ్ మాలిక్యూల్స్ మూవ్ టుగెదర్. సో దాన్ని అలా 2 డిఫరెంట్ టైప్స్ ఆఫ్ మాలిక్యూల్స్ ఒకేసారి లోపలికి వెళ్తే సో దాన్ని సింపోర్ట్ అంటారు. So in a symport, both the molecules cross the membrane in the same direction. Kani antiport la ala kaadu. They move in opposite directions. So when a molecule moves across a membrane, independent of the other molecule, then we call it as uniport. Dento sambandham lekunda, adi okkate ganaka lopaliki velthe dani uniport antaru. Ee moodu kuda facilitated diffusion lo types anamata. సో ఫార్ మనం ఇప్పటి వరకు చూసింది వచ్చి ప్యాసివ్ ట్రాన్స్పోర్ట్. సో దీని తర్వాత యాక్టివ్ ట్రాన్స్పోర్ట్ అంటే దీనికి క్వైట్ ఆపోజిట్. సో ట్రాన్స్పోర్ట్ యాక్టివ్ ట్రాన్స్పోర్ట్ అక్కర్స్ ఎనర్జీ టు ట్రాన్స్పోర్ట్. దీనికి ఖచ్చితంగా ఎనర్జీ కావాలి టు పంప్ ద మాలిక్యూల్స్ అగెయిన్స్ట్ ద కాన్సన్ట్రేషన్ గ్రేడియంట్. అగెయిన్స్ట్ ద కాన్సన్ట్రేషన్ గ్రేడియంట్ అంటే లోవర్ కాన్సన్ట్రేషన్ నుంచి హయ్యర్ కాన్సన్ట్రేషన్ కి వెళ్ళడం, ఏదైనా వెళ్ళాలి అంటే. ఫర్ ఎగ్జాంపుల్ ఆల్రెడీ సెల్ లోపల చాలా మాలిక్యూల్స్ ఉన్నాయి, కానీ మనం ఇంకా దూర్చాలనుకుంటున్నాం, దాన్నే మనం యాక్టివ్ ట్రాన్స్పోర్ట్ అంటాం. లోవర్ కాన్సన్ట్రేషన్ నుంచి హయ్యర్ కాన్సన్ట్రేషన్ కి తీసుకెళ్తున్నాం. సో యాక్టివ్ ట్రాన్స్పోర్ట్ ఈస్ క్యారీడ్ అవుట్ బై ఎ స్పెసిఫిక్ మెంబ్రేన్ ప్రోటీన్స్. యాక్టివ్ ట్రాన్స్పోర్ట్ కూడా స్పెసిఫిక్ మెంబ్రేన్ ప్రోటీన్స్ ద్వారానే జరుగుతుంది, లైక్ ఫెసిలిటేటెడ్ ట్రాన్స్పోర్ట్. హెన్స్ డిఫరెంట్ ప్రోటీన్స్ ఇన్ ద మెంబ్రేన్స్ ప్లే మేజర్ రోల్ ఇన్ బోత్ యాక్టివ్ యాజ్ వెల్ యాజ్ పాసివ్ ట్రాన్స్పోర్ట్. So facilitated diffusion lonu active transport lonu different membrane proteins chala key role ni play chestay. Okay, idi usual ga ippudu disconnect ayipothadu ok 1 minute lo nen malli connection share chestan disconnect chesi. Okay na? Okay ma'am. Okay.